އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު މިހާރު މިހިރީ މާލޭ ލޯކަލް މާރުކޭޓު މި ކާރޯބާރު ބޮޑު ސަރަހައްދުގަ. އާދެ، މިއަދު އަޅުގަނޑު ފާހަގަކުރެވޭ ލޯކަލް މާރުކޭޓުގަ ވަރަށް ގިނަ ބޭފުޅުން މި ސަރަހައްދަށް އައިސް އެބަތިބި. އާދެ، އަޅުގަނޑު މި ބަލާލަނީ މިއަދު ކަރާގެ އަގުތަކަށް. ކޮބާ ކިހިނެއް ކަރާ ކިލޯއެއް؟ 22 ރުފިޔާ. އެއީ 22 ރުފިޔާ ދޯ؟ 22 ރުފިޔާ ކަރާ ކިލޯ މި، މީ ތޮއްޑޫ ކަރާ. އެހެންވީމަ މިއަދު ކަރާ ކިލޯއެއްގެ އަގުތައް މި އަޅުގަނޑު ކުރިޔަށް ޖެހިލާނަން. ދެން މިހިރީ އަނބު. ކިހިނެއް އަނބު ކިލޯއެއް؟ 10 ރުފިޔާ ކިލޯ. 110 ރުފިޔާ. އަނބު ކިލޯއެއް މިއުޅެނީ 110 ރުފިޔާއަށް. މީ ވަރަށް މީރު ތާޒާ އަނބު. ކިހިނެއް ކޮޕީ ފަތް ކިލޯއެއް އުޅެނީ؟ ކޮޕީ ފަތެއްގެ 3 ރުފިޔާ ފަތެއް. 10 ރުފިޔާއަށް ބޮނޑިއެއް މިއުޅެނީ. ކޮޕީ ފަތް ބޮނޑިއެއް މިއުޅެނީ. މީ ކިތައް ފަތް؟ ތިން ފަތް. ދެން މިއުޅެނީ ބިލެއް. ބިލެއް ކިހިނެއް އުޅެނީ ބޮނޑިއެއް؟ ބިލެއް ބޮނޑިއެއް މިއުޅެނީ 30 ރުފިޔާއަށް. މި ސައިޒުގެ ބިލެއް ބޮނޑިއެއް. ދެން ހުރިހާ އެއްޗަކަށް ވެސް ހަމަ އެއުޅެނީ 30 ރުފިޔާ ބޮނޑިއެއް. ދެން އައިސް އަޅުގަނޑު ބަލާލާނަން މިއަދު ބަށީގެ އަގުތަކަށް. ކިހިނެއް ބަށި ކިލޯއެއް؟ ކިހިނެއް ބަށި ކިލޯއެއް؟ ބަށި ކިލޯއެއް މިއުޅެނީ 70 ރުފިޔާއަށް. ފޭރު ކިލޯއެއް ކިހިނެއް އުޅެނީ؟ 110އަކަށް. 100 ރުފިޔާ މިއުޅެނީ ފޭރު ކިލޯއެއް. އެހެންވީމަ މީރު ތާޒާ ފޭރު. ދެން އަޅުގަނޑު ބަލާލަނީ އަންނާރަށް މިއަދު. ކިހިނެއް އަންނާރު ކިލޯއެއް؟ ކިހިނެއް އަންނާރު ކިލޯއެއް؟ 120 އަންނާރު ކިލޯއެއް މިއުޅެނީ. ދެން އައިސް މިއުޅެނީ ލެމަން، މެލަން. މެލަން ކިހިނެއް؟ 75އަކަށް މެލަން ކިލޯއެއް މިއުޅެނީ. ދެން އައިސް ޕެޝަން ފުރުޓް އެބައުޅޭ. ޕެޝަން ފުރުޓް ކިލޯއެއް ކިހިނެއް؟ 120 މިއުޅެނީ ޕެޝަން ފުރުޓް ކިލޯއެއް. ދެން މިއުޅެނީ ކިއުކަމްބާ. ކިއުކަމްބާ ކިހިނެއްތޯ؟ ކިއުކަމްބާ ކިލޯ މިއުޅެނީ 65އަކަށް. ދެން މިއުޅެނީ ކެރެޓް. ކެރެޓް ކިލޯ ކިހިނެއް؟ 35އަކަށް ކެރެޓް ކިލޯއެއް. ދެން މިއުޅެނީ އަޅުގަނޑުމެން އާއްމުކޮށް ބަދިގޭގަ ބޭނުންކުރާ ލިނބޯ. އާދެ، ލިނބޯ މިއަދު ވަރަށް ރީތި ލިނބޯ މިހިރީ. ލިނބޯ ކިލޯ ކިހިނެއް އުޅެނީ؟ ލިނބޯ ކިލޯ މިއުޅެނީ 60 މިއަދު. އާދެ، އަޅުގަނޑު މިހާރު މިއަދު މި ބަލާލަނީ މިރުހުގެ އަގުތައް ހުރި ގޮތް. އާދެ، މިހިރީ ތޮއްޑޫ މިރުސް، ވަރަށް ބޮޑެތި މިރުސް. އާދެ، ތޮއްޑޫ މިރުސް 100 ގުރާމު މިއުޅެނީ އަނެއް 60 ރުފިޔާއަށް. އާދެ، މީގެ ކިލޯއެއް މިއުޅެނީ 500 ރުފިޔާއަށް. ދެން އަޅުގަނޑު މި ބަލާލަނީ ކަނޑޫދޫ މިރުހަށް. ކަނޑޫދޫ މިރުސް 100 ގުރާމު މިއުޅެނީ 40 ރުފިޔާއަށް. މީގެ ކިލޯއެއް މިއުޅެނީ 400 ރުފިޔާއަށް. ފޯމުލަކު އަނބު ކިލޯއެއް މިއުޅެނީ 80 ރުފިޔާއަށް. ހުނިފުޅި ކިހާވަރަކަށް ވޭ؟ 20 ރުފިޔާ. އާދެ، މި ސައިޒުގެ ހުނިފުޅިއެއް 20 ރުފިޔާއަށް މިހާރު މިއަދު މިހިރީ. މިހިރީ ހިންމަފުށި ރިހާކުރު މީ 100 ރުފިޔާއަށް. 100 ރުފިޔާ މިހިރީ ފުޅިއެއް. އޮމަދޫ ރިހާކުރު 35އަކަށް މިހިރީ ފުޅިއެއް. މީގެ މަސް ކިލޯއެއް މިލިބެނީ 120 ރުފިޔާ މިއަދު. މަސްމިރުސް ފުޅިއެއް މިއުޅެނީ 70 ރުފިޔާ. 40 ރުފިޔާއަށް މާލޭގަ ހަދާފަ ހުރި ތާޒާ އަސާރަ މިހިރީ. މީ ކަދުރު އަސާރަ. މީ ވަރަށް މީރުވާނެ. އަޅުގަނޑަށް މި ބަލާލީމަވެސް އެނގޭ މީރުވާނެކަން. ތިބޭފުޅުން ވެސް މިއަށް އިންސާފު ކޮށްލައްވާތި. މީގެ ފުޅިއެއް މިއުޅެނީ 50 ރުފިޔާއަށް. ބޭބެ، ކިހިނެއްތޯ މިއަދު މި ކުރުނބަލެއްގެ އަގު؟ އާދެ، 50 ރުފިޔާއަށް މީގެ ކުރުނބަލެއްގެ އަގު މިއުޅެނީ. ދެން އައިސް މި ސައިޒުގެ ކުރުނބަލެއް ކިހާވަރަކަށް؟ 35އަކަށް. މި ސައިޒުގެ ކުރުނބަލެއް މިއުޅެނީ 35އަކަށް. މިއަދު އަޅުގަނޑު ގަބޫލުކުރަނީ ތިބޭފުޅުންނަށް ކުރުނބަލާ ބެހޭ މައުލޫމާތު އަދި މި މާރުކޭޓުގެ މައުލޫމާތު ގެނެސްދެވިއްޖެ ކަމަށް. ދެން ކުރުނބާ ފަނިފުޅިއެއް ކިހިނެއްތޯ؟ އާދެ، ކުރުނބާ ފަނިފުޅިއެއް، މި ސައިޒުގެ ފަނިފުޅިއެއް މިއުޅެނީ 110 ރުފިޔާއަށް. މި ސައިޒުގެ ފަނިފުޅިއަކުން ގެއެއްގަ ރޯދަ ވީއްލާލެވޭނެ. އެހެންވީމަ މިއަދު އަޅުގަނޑަށް މި މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.